경매 너무 복잡하다고요? 한 번에 정리해드릴게요. 구독과 좋아요 누리고 경매의 신이 되어보세요. 1. 채권자가 경매 신청하면 법원이 사건 접수합니다. 2. 경매 개시 결정이 내려지고 등기부에 경매 개시 결정 등기가 됩니다. 3. 법원이 물건 상태 조사하고 감정평가를 진행합니다. 4. 매각물건 명세서 작성합니다. 권리 분석의 핵심이니 입찰 전에 꼭 확인하셔야 합니다. 5. 공고일 확인하고 입찰에 참여합니다. 보증금은 최저 매각 대금은 10%입니다. 6. 최고가 응찰자가 낙찰됩니다. 그리고 법원이 매각 허가를 결정합니다. 7. 낙찰자는 잔금 내고 등기 이전하면 끝입니다. 이 정도면 구독, 좋아요 한번 누를만 하잖아요.